인간은 다 지나가고 본인은 언젠가는 내가 입맛에 맞는 인연과 입맛에 맞는 직업과 가정을 꾸리게 될 것이다. 여보세요? 아, 네, 안녕하세요. 전보레TV입니다. 예, 당첨 문자 받으셨죠? 네, 쌤 바꿔드릴게요. 여보세요? 네, 안녕하세요. 네, 반갑습니다. 원래 나이가 어떻게 되시나요? 직장 문제로 좀 고민이 들어온다 이래 나오거든요. 직장, 옳은 직장 없습니까? 지금은 학교도 다니고 있어서 확실한 직장은 아직 못 다니고 있어요. 내년까지 졸업을 해야 돼서. 학교가 늦네, 그죠? 뒤늦게 대학원을 들어갔거든요. 자리가 직장 자리로 고민이 들어오고, 와, 가르늦게 대학원을 가셨었고, 전공하는 거. 마음도 디고, 몸도 디고, 돈도 디고, 다 디다. 이래 나온다. 예. 예. 마음도 디고, 몸도 디고. 경상도 사람이라가 말 잘 알아먹네. 그죠? 고맙다. 마음도 디고. 돈도 디고. 근데, 본인은 지금 직장은 좀 더 있어야지 내 거에 잡히는 걸로 나오고, 인연도, 지금 인연이 있다 해도 옳은 인연이 아니다 하거든요. 결혼했어요. 아니 미혼입니다. 미혼이잖아요. 그래, 옆에 남친이 있다 하더라도, 그 친이 옳은 인연이 아니다 소리가 자꾸 나오는데, 세월을 더 겪어봐라 합니다. 그 사람이 나쁘다가 아니고 내 운에서 아직까지 만약에 옆에 남친이 있다 하면은 그 친구가 2, 3년은 더 가야지 내 인연이 될 것이다 이래 나오거든요. 인연에서 그래 나오니까 인연이다 싶어갖고 섣불리 혼인을 하거나 이러면은 잡음이 좀 들려요. 근데 그 인연이 2, 3년간이 지나고 나면은 그 수땜을 하거든요. 그게 그 상대방에서 그런 게 아니고 내가 사람을 밀어내는 게 있어요. 그래서 그 기운 때문에 그런 거니까 그러면 3년 동안은 서로가 따로따로니까 혼자의 안 좋은 거는 혼자가 겪고 나면은 나중에는 합쳐도 괜찮거든요. 그래서 늦게 결혼할 팔자들은 늦게 가락하는 이유가 그거거든요. 혼자서도 있으면 요만한 근심을 둘이 있으면 같이 짜증을 내면 근심이 2배가 되잖아요. 그래서 늦게 가라 이카거든. 그래 나옵니다. 그래 다 오늘 우리 의뢰자는 뭐가 궁금해가지고 구독을 했나요? 올해 제가 알기로는 저 원숭이띠가 삼재라고 들었는데 그 탓인지 다른 이유인지 모르겠지만 좀 올해부터 하던 일도 잘 안 되고 뒤통수 맞고 뭐 돈도 잃고 좀 약간 삼재팔랑같이 좀 겪는 것 같더라고요. 삼재는 맞아요. 그래 제가 첫 마디가 마음도 디고 몸도 디고 돈도 디다 3마디를 해줬잖아요. 그게 자 겪어가고 그나마 큰 사고 안 나는 게 천만다행이다 하거든요. 사고 수도 들어와요. 그래요? 예, 사고수인데 사고수라고 꼭 차로 보지 마시고 내가 길 가다가도 자빠지면은 코를 깰 수가 있는 게라 앞으로 폭 조져앉아 버리면은 그게 보여요. 그러니 매사에 그럴 때도 조심을 하셔야 됩니다. 특히 흉살이 들어왔어요. 원래 그게 뭐예요? 흉터를 안고 살아야 되는 그 살이 들어가 있어요. 그래요? 예, 올해 삼재, 내년에 눌삼재, 후년에 날삼재예요. 날삼재 끝나고 저 후년에 8월달 생일이 지나야지 삼재가 완전히 나갑니다. 제가 올해 좀 안 좋은 일을 겪어서 정신적으로 좀 힘든데 이게 좀 시간이 지나면 괜찮을 줄 알았는데 아직도 조금 후유증이 남아있는 것 같아가지고 이게 좀 힘들거든요. 사람 문제예요. 좀 그런데 제가 앞에 얘기했는 거 그건 맞나요? 어떤 거 말씀하시는 거죠?
앞에 뭐 혹시나 사람 애인 있나라고 했을 적에. 아니, 지금은 없어요. 그래, 그때 그 문제 아니냐고요. 예전에. 예. 그렇기 때문에 인연이 떨어졌다가 다시 만나면은 그때까지 가면 내 인연이 된다라고 얘기했잖아요. 있더라도, 그죠? 그 상처는 시간이 좀 더 가고 내가 내 자리에서 진념을 하다 보면은, 그거는 묻어진다. 이래 말씀을 하시네. 지금이 조금 정신적으로, 몸적으로도 힘이 들어서 그렇지, 다 이거 묻혀지고 잊혀지니까 너무 상심하지 마라 하십니다. 괜찮아져요. 사람은 희한하게 금방 못 잊을 것 같고 부모가 죽든 누가 하든 극해도 또 우리는 먹고 사고 다 하게 되거든요. 단순세포예요, 우리가. 사람이란. 그래, 잊혀지니까 너무 상처받지 마세요. 따로, 제가 또 조심해야 될 부분이 있을까요? 마음도 들고, 답은 다 나와 있는데, 그냥 내가 앉은 자리에서 그냥 최선을 다하고 즐거운 것만 생각을 하고 내가 앞으로 하고자 하는 일에 있잖아요. 거기에 내가 성공 가도만 생각을 해라. 한 번은 출세를 한다 소리가 나오거든요. 그 출세하는 데 있어서 내가 잘하면은 계속 갈 것이고 내가 슬럼프에 빠지면 내려올 것이에요. 그렇기 때문에 본인은 한 번은 공명은 떨친다 소리가 나오거든요. 대체 언제인가요? 지금도 공부하고 있잖아요. 이수익계네 내가 봤을 때는 한 40 넘어가면 공명을 나겠다 이렇게 합니다. 40까지 기다려야 되는 건가요? 40요. 49년밖에 안 남았어요. 9년밖에 안 남았어요. 그래. 힘내세요. 목소리가 힘이 없어요. 나도 힘이 없어지잖아. 아이고, 그랬다면 죄송합니다. 아니, 그 웃자고 하는 얘기예요. 내가 해줄 수 있는 범위는 위로밖에 할 수가 없다는 게 미안하죠. 아이고, 아니에요. 그리고 힘내시고 한 번씩 답답하거든 전화하세요. 내가 자식 같아서 한 번씩 답해줄게요. 감사합니다. 우리 아들이랑 동갑이에요. 그래서 내가 더 애착이 간다. 인간은 다 지나가고 본인은 언젠가는 내가 입맛에 맞는 인연과 입맛에 맞는 직업과 가정을 꾸리게 될 것이다. 거기 이제 33, 셋 정도의 자, 그러면은 결혼수가 들어와요. 몇 년을 기다려야 되는 거네요? 예. 33세 결혼하면은 괜찮을 거예요. 날 삼재 때 딱 털고 새 출발하는 것도 괜찮아요. 감사합니다. 네, 감사합니다. 네, 선생님. 네.